只要进了，那行。不点了。好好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 Yeah.
ကိုယ်စိတ်နှပြချမ်းသာကြပါစေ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 ဣချံတိုင်းပြာသဒနာဣချံတိုင်းပြာသဒနာဣလာတမဒီလာတမသူစီတော်လင်းစီတော်သူစီတော်လင်းစီတော်မတို့တွင်မတို့တွင်ဒီလာဘာဝနာကောင်းကုသိုလ်ကြောင့်ဒါနာပိလာဘာဝနာကောင်းကုသိုလ်ကြောင့်ဘုရားသာသနာစီရန်ဒိဋ္ဌိတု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 ဒီကောင်းကုသိုလ်ကြောင့်ဒီကောင်းကုသိုလ်ကြောင့်ဒီဝါကောင်းတို့နဲ့ဒီဝါကောင်းတို့နဲ့တပ္ပတ္တနဲ့တပ္ပတ္တနဲ့ဒီမာဒီမာပါစေမတာဒုတာဒုတာဒုရှာရှိစဉ်အခါတွင်ကဘုရားမြတ်စွာဘုရားတသနာမြေနာပမာထနေတော့ပါတဲ့အခါဩကာတာဩကာတာဩကာတာကတောလူကြည်ချင်းရင်မပိချင်းပြည့်ဖြစ်သွားတယ်ကတော်တဲ့ကျောင်းစီပွားနေကုန်တယ်နော်ဩကာတာဩကာတာကတောလူညောကလေးညောင်းမူပါတယ်မြို့သမီးဩကတာဩကတာကတော့ပြီးတဲ့အခါမြို့သားဖြစ်သွားတယ်ဩကတာဩကတာကတော့တဲ့ကျောင်းကလေးသားအယုံကံကုန်စစ်စုပ်ပြီးမှအဲ့ဒီကျောင်းတိုင်းမှာပဲရှင်ပြုရဟန်းပြုပြီးမှပฏิပတ်ဘုရားနာတရားကိုပွားများအထောက်တာရဟန္တာဖြစ်သွားတယ်ဩကတာကတော့သူနာမည်မတိတိတဲ့သူတွေပူရိယအဖြစ်သားဟုတ်တယ်။နောက်တမျိုးမတိတိတဲ့သူတွေမြတ်စွာဘုရားရှင်မရောက်လာတယ်။ရောက်လာတဲ့အခါမြတ်စွာဘုရားသူအကျိုးကိုလူလူဩကာတာဩကာတာဩကာတာကတော့ပါ။အစကျုံလို့ပပတံပိသတောမာလုံးချံရနဲ့ပန္တိပရိတန္တပညာရှိမဲ့ချုပ်ကြီးဝတ္တကာရဟုမြတ်စွာဘုရားသူတို့လူတို့ဩကာတာဩကာတာရှင်မပစီတိပတောပါလူကရသူကမကတော့ဘူးဒီတန်ပြမမဲ့ချုပ်ကြီးပညာရှိပန္တိပရိသူအနည်းတော့အမပရိရှင်ဓမ္မဆိုလို့ဒီမကတော့သူတဲ့ကုန်ကံပုံတည်တဲ့ကောင်မောင်ကြီးပါတယ်မြောက်ဦးတို့ကကစ္စကတော်မှာပိတ္တာကြီးပိတ္တာအများကြီးအဲ့ဒီဘဝနဲ့ရှင်မပစီယောက်ျားတွေမိန်းမတွေကျမ်းမာဖို့ချမ်းသာဖို့ကစ္စကတော်ဘဝနဲ့ဆင်းကြွားစင်ကြွာလာတဲ့အခါခုနတည်ပြရဲ့ဝတ်တကားအမချုပ်ကြီးရောက်စီရောက်မဲ့ဟေးဟောမြောက်ကြီးမြောက်ကြီးလာတယ်မြောက်ကြီးလာတယ်သူရဲ့ဝစီတဲ့တဲ့သူတန်းကုန်ကံကုန်တဲ့အမြောက်ကြီးဖြစ်တယ်ရောက်စီချုပ်မြောက်ပါလုံးချင်းမြောက်တွေလည်းအများကြီးဆိုလို့ရောက်ခဲ့တဲ့အခါအဲ့ဒါတချို့လူရောဝတ်တကားဝတ်တကားကိုခေါ်တဲ့အခါဒီလိုသူမြင်နာမပုတ်ထားတယ်ဘုရားဩကာတာရဲ့အကြောင်းကိုတင်ပြပြီးဆိုတော့ပြည်တော်ဝိသံတိရှိမှာကတော့လည်းဘာစီပွားရေးကောင်းတော်တယ်ကြည်ချီမှာပိတ်ချီပြီးဖြစ်သွားတယ်ဘုရားရဲ့ကြောင်းတော်ရည်တည်တာရန်တာဖြစ်သွားတယ်တေကန္တရေမိကန္တရေမေတ္တာဖို့တောင်းရှိတော့ဘူးဩကာတာဩကာတာမကတော့တဲ့ချောင်းမံကြီးပါလေမြောက်မံကြီးပါလေမြောက်ပါဗျာဒ
ကျောင်းဥရုတ္တိဘုဒ္ဓဆင်ဘုံဤတပဝတ္တံတေတွေ့ဘူးဤမတိဤမလင်မယမောလောဘဒေါသကိလေသာရာကတဏှာဥပါဒံကြည်ပြီးစစ်ချောင်းလာမြန်ဆုံဆုံဘုရားတရားတန်ခါရရဏညတုံပါနိအနိမေတုဖြစ်ဖြစ်တုဆရာသမားရေပေါ်မှာသူရောက်ကိုရောက်ဘုဒ္ဓဆင်တို့ကခရယကံပိကိပိငယ်ဝစီကံနပိကိပိငယ်မနောကံပိကိပိငယ်မာတတေမောဒရာရှိရှင်တေကံတရေမေကံတရေမေတ္တာဘုဒ္ဓဤရခဘောဂီလောကုစီပွားရေးအပိတ်အပိတ်အတ္တစီရင်
โอกาสกายกรรมวจีกรรมมโนกรรมตถาคตคติโนจิตุกุเจ้าวาสิจิจจุงาปัจฉมาดุติยาตติยาเจตเจตุจิตยาသောတယမနုရအခြားအတရနံကိုကိုယံယံနတိမရှိတော်မူသောသောတယတရားတော်မြတ်မှလွေ၏အခြားအတရနံကိုကိုယံနတိမရှိတံကိုတမန်တော်ရှိသူမြတ်မှလွေ၏အခြားအတရနံကိုကိုယံယံနတိမရှိဣတိဤသို့စေချောဝါလကပါနန္ဒအမြတ်ကအမြတ်ဆုံးဆုံးဖရာတရားတမန်ရတနာမြတ်သုံးပါးတို့ကိုယခုနာရဲ့အချင်းအားရင်ချင်းမနာမအားပေးอีปรหิตาปิยาตะตะนาจุโอมาชิเมญมะเมญมะวิยาระจังเตกนายอกปีตะกะละครูครัววันตีวันตะนานมานิชิกูปุโซปุญญมันชกรยะตองฉันตากากาดานาลุปิมาสานะยวาละพะยะโรวาดาพะยะเนสิงปิตุกาตุตโตจังอะยานะတိတ္တကမြင်သာယသောတရာတိဝိရောချမ်းသာတကယ်တူလောကီချမ်းသာမဟုတ်တရာချမ်းသာနိဗ္ဗာန်ချမ်းသာချမ်းသာတို့သာအာလုံရရှိကြပါစေဘုရားတည်းဘန္ဒန္တိသမ္မာတေနတဟိတရေနတဟိသတိနံသေသတိနံသမယသာမိလောကံကတဝါလောကံကတဝါဒီသာသီလံဒေသဘန္ဒီနိဗ္ဗာန်တေဘုရားတည်ငင်ငယ်ရုံးမတေလို့နမောတတဖျားရှိခိုးရရပိတာအတုတန်တန်ဖျားရှိခိုးကြအောင်ဆိုရအောင်နမောနမောတတဘဂဝါတောရဟတောသမ္မာသမ္ဗုဒ္ဓတာနမောတတဘဂဝါတောရဟတောသမ္မာသမ္ဗုဒ္ဓတာနမောတတဘဂဝါတောရဟတောသမ္မာရှိဖို့ပြည်တဲ့အခါယရနာတွေရဖို့ယရနာတွေရဖို့ယရနာတို့မှအတူတူတံပြေကိုပဲစီကရအောင်အချင်းမကြအောင်အတူတူရပြီးသားဆိုရအောင်ဘုရားတရဏံတိသာမိဓမ္မံတရဏံတိသာမိသံဃံတရဏံတိသာမိဒုတိယမိဘုရားတရဏံတိသာမိဒုတိယမိဓမ္မံတရဏံတိသာမိတိယမိသံဃန္တရဏကိသာမိတတိယမိဘုဒ္ဓံတရဏကိသာမိတတိယမိဓမ္မံတရဏကိသာမိတတိယမိသံဃန္တရဏကိသာမိအာကမနံပရိပုန်နံအာမေဝါရှိဗျာ
ตัวจาติไม่มาดีจำมาผู้ช่างตาผู้บูดาเนี่ยสวัสดีอาแต่ในงานปีเดียกาแต่ในงานแต่ในวันปีเดียกาเต็มอยู่เตยวาปีเดียกาเตยวาแต่ท่านปีเดียกาแต่ท่านนะตัวปีเดียกาแต่ท่านเส้นเล่ปีมาเนี่ยสวัสดีอาถอนออกกาถาติเลกกาถาติกกาถาเมกกาถายัตถาติฉันสิ่งใดก็จะโอ้จะได้แต่ยังคุยังอยากจองกันแต่ก็มาเรื่อยๆพิโลอาทุพิเศษเนี่ยพิเศษเนี่ยดีนะพิเศษเนี่ยภาวนาเดียร์พิโลอาทุพิยาตตานานีลาปมาทุนีดอกบาดูวีดูวีเด็ดดังกุกกะกุกตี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 เด้งตีเด้งทุกทีผมมาพี่ทุกทีผมมาชอบ พระเจ้าของกุตุดีเจ้าดิลเนี่ยพุทธสวัสดิ์พระนามายอวีลูดวาระปุณณะยามายอปุณณะเนี่ยโอ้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 บีมาเปียวจ่าเลยไม่รู้กันเฮ้หมดทุกข์ชัวติดกับความเฮ้พุทธะเนี่ยสวัสดิ์เราเลยอ่ะอาทิตย์เสียช่องที่มาเนี่ยสักวันที่สิสิงคันสาบีมาเนี่ยสักวันที่พิจารณาดูที่บีมา ยศพิยาเสมาวิรุฬรับปุณณารีอภูริอภารีอภิเดียมีดีตาลีเตมีดีมีดีมีดีสุขเดียวก็คือยองดีเดียวข้าปุณณาปุณณาอธิปติลูจีอันนั้นสพิยาเสนาโรชเอ้บุตรบุตรบุตรจีจงตัวยศพิยาเมศพิยาพิยาลีโรโคลี ภูริอภวารีอภิริอมีริอารมณ์ตัตมีมีมีติติวานุนิกังโกเวสันดูเรนัสสัพยามัสสัพยาดิโรชอบริคมันัสสัพยาอิโตพิริมิกิสิปาอุปัตตนาเดียเจมบาปิริกังกับบาติยาโกเชนสันเดียเจมบาดิโรนัสสัพยาโหเรนัสสัพยาโหเร วิลุดรับปุณณาริโอโหเรกับบาติยากูชินสารติยาโอยาโอเสียชีอาโอเมสุยาละเตกูละเตกูทุกมิยาดุยกันละเตยมิยาดุยกันละเตยมหัมเจ้าปูละเจ้าปาเลปาเลทุกมิยาดุยกับเตตุยปุ่มตะปูมิยาดุยกับเตตุยปุ่มตะปู ในการตัวนั้นขีมาชันตาปูปานาปีปาดาติกาปุกุวิรุฬรับปุณณาโยโหจ่าตะชุ่มตาเมสสัพยาโหราโกโจปีมีนาด้วยอุปการชุ่มยินเสดมาตลอดแต่เปียจ่าแต่จ่าแต่จ่ามีดีดังกุ้งกังกุ้งตีเดลพาอภุตุปีโตจอมมีไรอย่างอวิเยโตอวิเยโต อากุตุลิโกมะโกมะเชิงคันคันกันอากุตุลิจ้าจีจ้ายังมีอุมาแคมปีเดียกาเปมายอกนะสอเปรีปงมายอกเดตุริกสันมิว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 พิเดมุยแตกนายโยกาลิพิเลตีแตกมุยแตกนายโยกาลิพิเลตีแตกมุยแตกนายโยกาลิพิเลตีแตกดิลูดิลูมะพิโพพิยาเชียงกบาดียากูชินสาเลตียาในปัน ตัวนั้นที่มาชั้นตาปุ๊บตอนนั้นที่ปัตตาหัวปีเกอเปรีบุมาเนี่ยจุดปีเนี่ยก็ลุบลงมาเยอะลุบลงมาเยอะเด็กก็นายโยกันเลยปาลาเลยที่ต้องตาที่เป็นดวงมาเปียมาเปียอย่างกุศิโยกุศิมันเปียอย่างที่ศิโยที่นั่งมามาเปียอย่างผู้พี่นั่งมาศิริผู้ป้าสันปุ่งปุ่งปุ่งปีโยกันเด็ดตาเปียกีลาสุร
ဒီလိုမဖြစ်ဖို့ကပတရားကိုချင်းစားတဲ့တရားတော်တော်လည်းခင်မှာချမ်းသာဖို့ဘုဒ္ဓဘာသာဟောပြီးကြတယ်ငါတို့နိုင်ငံဖို့မကောင်းဘူးလားကောင်းပါရဲ့ဗျာချမ်းတဲ့တရားတော့ဘုရားဟောရမယ့်ကြံလမ်းဒီမှာပြောပါစေခင်းစားတာတော့ပါစေလုပ်တယ်ငီးရကတော့မပြောလမ်းကျုံဒီလိုတည့်ရထမှာလူတော်တော့တမျိုးတစ်ဆက်၄ကတိလူတယ်
อีกคำว่าตมาตปันนะสอเพียงแล้วดูเลยเจ้าเลยว่าดูเลยปีนี้ก็ยังไม่เยอะมากอยู่ตัวเดียวไม่ได้ตีเลยตัวเดียวตัวนั้นเนี่ยมันดีกว่ามีเพียรตัวเดียวจะปฏิบัติฟอดละมีจิตเอาไว้ที่กันตัวเด็กคนนี้สุดที่จะทำนี่มาตัวอาทุกข์เรื่องปูจิตปีนดาเพียรตัวเดียวจะนิรุตไปยูยูจิตมุตตาวาระกุติกาบอกว่าเพียวเลย อุติกาบุกมุตตาวรามินิยพิโกะกับมุตตาวรามิพงกวยบิมาเปียวเปียวเลยก็ตัวอุกุลสุติสิจัดที่การนี้มาบาตัวติดที่ยากเลยก็อาเปียกุกับกวยมามุตตาวรามาสิงเปียวดาวมาเอาใจปฏิบัติก็ได้ไม่กู ผมก็ไม่สนใจเรื่องปัตตุระปีนี้จะดีมาดีไม่มาเรื่องปัตตุระปีนี้ยังจะน่ากันเลยอยากจะดูที่นี่มาเรื่องปัตตุระปีนี้ยังเนี่ยเปียมารีเนี่ยที่เปียมารีจะดีที่นี่มาเนาะงาวันนี้เนี่ยเอ๊ะเราควรจะเดี๋ยวสิ่งสักพุทธศาสนาที่นี่มาสุดที่สิ่งจะนั่งเงียบอุดเดียมาอยากดูอะไรมุตตะวาระเปียยามาลาชอยามาลาชอบ จะเนี่ยตัวเราเปลี่ยนสระตัวแลนซ์ได้เนี่ยเปลี่ยนไม่ได้นอกจากนี้แลนซ์จงมีรูมุกดาวรันนี่ก็ต้องมาตีดีเลยตัวเป็นตัวสื่อเรื่องตัวโบราณเดี๋ยวนี้ดังเรื่องตัวโบราณมาเยสุพยาธิยาคนเดียวที่มีมาตัวเยสียพยาจีก็สุดสักแค่เราเอาไว้ที่ข้อข้อพิมาไปมาชีพิมา สอบพิจารณาสุดเสร็จจังหวะมันไปจีบีมาแล้วสอบพิจารณาสุดเสร็จเลยจังหวะมันไปจีบีที่มาตัดยาโคนี่เลยเด็กนั้นสุ่ยเจ้าเด็กอาณาจักรเป็นตะทีรู้วิตาการกู้เงินจีบีเอาผู้ใครก็มาบ่ปีรู้แล้วสอบพิจารณาวันนี้อยู่ทูบีมาสุดเสร็จแล้วแล้วสอบพิจารณาดูส่งชิ้นส่งยาโคนี่เปล่าหรอกเด็ก มหุปุญญาเนี่ยเทวดาที่เดือดดูส่งชิ้นส่งบ่รอคุณลูกผู้ถูกสิ่งปริตาหาแม่สวบยาอามีมันเดือดรอกูอามีนั่นมันจีรอกูสองตัวเลยไอ้ชิ้นนั้นมาเดือดนั่นดูเยอะแต่เนี่ยตัวเจ้ามีเดือดตีนบ้านอยู่มีรีเนี่ยทุลุดานุเนี่ยทุลุดปูเรียนนาเลยคุณลูกเอาคุณงบจีเลยเดือดก็ตีเดือด เรื่องนี้ตัวเย็นตัวเปรี้ยวโอ้ไรเด้อเฮ้ยหมอกรีดันตาเลยยาวนานนี่เงี้ยนี่พันสิบมาพยาเชียสิสมานับแบกมาฉีดทะเลจุ่ยตัวก้องไก่เพี้ยไก่เพี้ยจุกรีดไก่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 สระจุ่ยคนงงตัวเลยก็เอาวัดไปจีดูดูเอาวัดทุกที่เอามาจับตัวเลยสุสุรุงานี่เป็นที่เดือดหกเด้อ โมปุนีอะไรเนี่ยเอาเทียดดีเลยลูกคนเด็กก็ผู้ดูสิ่งเปลี่ยนเด้อมีสองแม่นี่อันนี้ก็เส้นที่เปลี่ยนเปลี่ยนตัวเลยดูลิงนั่นยาเล็บจีนมาสิ่งตัวก็ตัวยิ่งสิ่งใดสิ่งหนึ่งอะไรเช็ดตัวลงเช็ดดีมาตัววัวทุกอยู่เกาะดีมากองงงขัดตัวขัดตัวขัดตัวตัวนี่เนี่ยแม่สอนยังกวยวิ่งเนี่ยมาอยู่เด็กก็มีจีก็ตัวเยอะมาก มาท่านสมิจิกเว่ยดีมั้ยมีมิวคันมีมาตีตัวอย่างเลยมุตตาวรังรูปย่อยมาแล้วชาวมาแล้วยาชาวมาแล้วมุตติจิตย่อมที่มีสังกาย่อยมาแล้วชาวมาแล้วที่รู้มีเนี่ยก็เปลี่ยนพิรานิโอโมระนะโมระเปลี่ยนพิรานิโอมาพิวดิจิ เราต้องอยู่ตัวเสด็จกับบาดเดียกูเชื่อใจเดียวฉันตาผู้พิยาก็อุลุดอลาปุญญาดีวูรีบันตอนนั้นขี้มาฉันตาผู้มีเยื่อปูรีมันจะผู้มีรีมันมีอุปูมุตตะวาระเปียวรังรุสชมยามาลาเปียวยามาลายาชมยามาลายาเสด็จเตโอโย มุยสิเดตโตบิงกุโสบิงกุโส
ye sekoya sekoya sanjinjong pito apoko sampi bayi doma desa sato mombola nedi piji mombiomanda meji uchupe makongde tuni pami lo ni re nise tura mera ya tokte sare so insai to insai amiri kongtuare pi mamoa te pu ami yuke pi ba mamoa do o pi ma piore do saro saro mamoa te pu di pu mani pope ma si ro bu mini kongtua pi mamoa te pu aku pi ba miamia yuke ba ไอ้โปรแกรมนี้อ่ะเอ้ยมามีบุญจองอู้จิมาแล้วอู้จิมาเนาะหอดมาจีกุมตัวไปซะอู้เยโดดอจิเจถั่วตัวโดดอจิเจถั่วเลยโดดอถั่วคาอกุโดลิโกออกชาดาบ่ออกเนาะลิโกออกชาดาบ่ซวยติงไหนแต่กาตุปองปองมาตุมาตอกเข็มมาตุฉิเดตุตาเนี่ยตั้วตุ้ยเลยก้องกู ของมีมีอย่างๆกันมันเลยเป็นมันจริงๆมันชื่อมันแต่เป็นมันเนี่ยสมเกณฑ์ไปฝ่าโจไปฝ่าอยู่ไปฝ่าสุขอยู่ไปฝ่าชิไปฝ่ามูจีเนี่ยอ่ะอย่าไปอย่าสามไม่ต้องไล่มูไล่สามไม่ต้องไล่ไปเปลี่ยนปีอย่างมูนี่เลยขออีกเดียวอย่างมูตระก้าโอ้คุณมูดูดูมาดูมูนี่เลยมาครอครอชูชูเนี่ยเปลี่ยนตัวนี้ อีกเพียงเลยตุเรียนลูปีกองเยตุเรียบาปมาติโตอีกระบาดเนี่ยตุเรียนตุเรียนเป็นอะไรตุเรียนปัญญาปัญญาโลนิพพานตัวราตุเรียปัญญาโลนิพพานตัวราวิญญาณครอบครอบปีละจอลาเรียกข้อเสียงมีถ้วยมูจิเนี่ยข้ออีริวะมูยิปีเปียบปีบอง ก็เนี่ยชีวิตดีสั้นเล็กดีสั้นยิ่งจนอาสามีมาเฮ้ยบอกอีอาโนบิงามีพิยาจิงอาตาลีงาชิดังอาพุ่ยนิจังอาชิมยาอยู่แค่โอ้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 บิมาเปลี่ยนอยู่แค่มีพิยาจิงอาอีอาโนบิมีพิยาจิอาเสียเสียเสียจุจุบ่าวมูมันแต่งเปลี่ยนแต่งเปลี่ยน มีนิพยาอาชีพมีนิพยาเยสิไรตามาไรตามเยสิไรตามมุมุจินิโกตามกุกุคังโกเลงกุคังโกแก่มาเลเป็นเลงชูบิมาแต่สาเลโจสาเลเกนสาเลมีนิพุจินิตาเนียมีนิอาเป็นเทมาเปียพิยาสุมาหูหูหูบิมาเชียวเตมีนิอาหนุ่งเสียงคารุงอาชิมาตาเลปุตระลองเจนตุคุมาตุยปุเร มีเนี่ยมูดีเลยพี่เลยก็มีพี่อาจีเย่สตาร์วูนามาตุลุชินตุลุชินตุลุชินวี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 ตุลุชินตุลุช
yok de ka siya sha do siya sha de ka lu bo wo tu ni su dong do gan ni te mo twe de bi ma ti lan si de mo da lan si de su dong do gan o ka ta ma su khe lu bo ni te te bi ma mi ni yo chi te sha ji o ka ta lu bo wo tu ye so ni yo chan ta da ka da na ကိုယ်တော်လေးကိုယ်တော်ပြီးတဲ့အခါမင်းကြီးအားဆရာရတိကျိုးလျှောက်တယ်ယခုရတဲ့ဝပေးပါရတဲ့တို့ရတိလာတေခါပုတ်ဝိနီစီကံဥပရိတိပေးပါမင်းကြီးလျှောက်တဲ့အခါရတိဆရာကြီးရတိဝပေးတဲ့မင်းကြီးကိုရတိခါပုတ်တိလာဒီဝိနီစီကံဥပရိတိကိုတင်ပေးပြီးတဲ့အခါမင်းကြီးတိကြီးအပြန်လျှောက်ပြန်တယ်
pinya pinbiu pinya pinbiu pinya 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 ก็ตั้งปัญญาตมทปัญญาตมาธิปัญญายีนิเลกะนะนะดิเตปิตโลจิตสานิติตันติเปนะติเปนะเตเนมะจาเคอคุยยาโรมาเปตุสิเตมะมีญะสิเตมะเอติตโลอธิปติตระทาวีมะตัตตะตัตตะตะจิกังวาตัตตะโตจิกังวาตัตตะมะติปัสสะนะอรัตตังวาปัตตะโตอรัตตังวาปัตตะมีติปัสสะนะติอัตตะตัปปะตะอานาคา ใส่ชื่อๆๆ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 ๆ
มีจีอัตเตหาโกตวาเรสันนิสุทธิสิกขาตวาโลนครวะสะอติชุสิยะทานิยะมาปุญญะตวาเรสันนิสุทธิสิกขาโลยะมาปุญญะตวาเรมิงจีออนินดุโลมาโลโลติจุงเนติเจติปะโสเนติตะเปนติโอเนติหอดิอะนิวตานิหอดิเมตุมิ Hori tate mire ni hori nyo ma hori yuwa ma hori ema Nato ma pyo me pyo ta pe kwe ku ma kwe ni bu lo ing te ma Nato ma nirushi minya sanya bhamla ya Nya bhamla ya Chana tuya pyo ra ngolo la pinna lo la ma pyo Minya nino lo maro lo ing te ma nirushi တက်တန်းကုန်ကုန်တီတော်တဲ့အခါပြမဘုံရောက်ပါမလားရောက်ပါဦးခင်ဗျာတရားတရားတွေတိတိတိပြီဆိုခဲ့လို့ရှိရင်ပါလို့ရင်ကောင်းမလဲတရားပါဗျာတရားကြည့်လို့ရှိရင်မတူတူတွေ့လဲဟုတ်ပါဗျာကုတိယမှာဆိုတော့ပြင်းစရာရှိသေးလားဗျာရှိပါဦးခင်ဗျာဘန္တိရှင်ဗျာဘန္တိရှင်ဗျာတရားပြီးတော်တို့ပြီးတရားပြီးတော်တို့ ဗတ္တတေဟောချပါတိဖေယဗုဒ္ဓဘာသာတွေဟောချပါတိဖေယဗုဒ္ဓဗတ္တတွေကိုဗုဒ္ဓဘာသာတွေကိုဘုရားရှင်ဟောချပေးခဲ့တော့ဘုရားရှင်ဟောချပေးခဲ့တော့အာဇီဝဓမ္မကတိရတော်မြတ်ကိုအာဇီဝဓမ္မကတိရတော်မြတ်ကိုသုတ္တိလိုပါတိသုတ္တိလိုပါတိချက်ပြပါဗျာချက်ပြပါဗျာပိတုနာဝါစာဝေရမနိတ္တိခဗဒံ ธรรมาธิยามิตุนะปุโรหิตุนะปุโรหิชิจิมุโคชิจิมุโคองค์กระโรกะเตสุจินโตมาเตสุจินโตมาชิจิยงเพตโตติกะปุคคุสัพพิยังเตโตติกะปุคคุสัพพิปายิสัพพิปายิรูปะวาสาวีธัมมะนิติกะปะทันธัมมาธิยามิรูปะวาสาวีธัมมะนิติกะปะทันธัมมาธิยามิจันตันโต ยัสสุจินโตมายัสสุจินโตมาชิจิยงเพตโตชิจิยงเพตโตติกขาปุคคุสัตติปายิสัตติปายิตันตะละปะละปะวาสะวีธัมมะนิติกะปะทังธัมมาติยามิตันตะละปะวาสะวีธัมมะนิติกะปะทังธัมมาติยามิติพินโตสะกาตุริโกเมเนโตสะกาติโก ยัสสุจินโตมายัสสุจินโตมาชิจิยงเพตโตติกขาปุคคุสัมปิปายิสัมปิปายิญาณิโตโตติญาณิโตโตติวิสสาสีวาเวทัมมะนิติกะปะทังธัมมาติยามิวิสสาสีวาเวทัมมะนิติกะปะทังธัมมาติยามิญาณิโตโตติญาณิโตโตติอริยะตุโตสินฤเกตุอริยะตุโตสินฤเกตุยะถะกะลัง เมตตาตหะกะตินาเมตตาตหะกะตินาจิตตะตะจิตตะตะตะปะนะปุฑิตุสัมมาทิฏฐิปริตวะปริตวะวิหารณะวิหารณะธัมมาติยามิธัมมาติยามิอนันตะสิจฉาวะละอนันตะสิจฉาวะละนันชิตะเมยะนันชิตะเมยะขันธะ 5 ชิตะเมยะขันธะ 5 ชิตะเมยะนัตติวะ
ဘာဒူရဲ့ဒုက္ခကိုစိတ်နှပ်ပါဆင်းရဲပင်မညံ့မှုနိုင်စီယံဘုံရှိပါပရောဇာဘာဒူရဲ့အဟံမာရိတတနာတာသာတနာတို့ဤဟိတံအကျိုးစီးပွားမှန်တမရီကိုအစီတံအစ်စတုဒူလာညတိဆောင်ရွက်နံကြပါစေကုန်တော်ခရစ်။ဟာဒီပရောဇာသူတော်ဘာဒူရဲ့ဒုက္ခကိုစိတ်နှပ်ပါဆင်းရဲပင်မညံ့မှုနိုင်စီယံဘုံရှိပါပရောဇာသူတော်ဘာဒူရဲ့အဟံမာရိတဒုက္ခကိုစိတ်နှပ်ပါ
Senior Pinman, you know, more nice here, and I said, Do the Lula, and the patient in Japan, the good old day. ကောင်းမွန်မချစ်တာ
인포와마레 풍지 드바 อ๋องาบองซาเมลูฉิฐะราซาเมตุสิกเถะขณะนี้จะตุสิกเถะมาบาเปลี่ยนทีละงาตะเตลงๆลุมีโบเปตตะละกระเตงาสะมาช่อเสธีปากุตุมามะชิมาหลุเมตุสิกเถะอะผิดเปลี่ยนอ๋องาซาโพฉิฐะราซาเมดิโลตุสิกเถะมากุตุอากุตุดุนซวยนี่เลยดุนซวยนี่เลย ไอ้เดียวกันมาสิ้นสายสิ้นตาเราสร้างขึ้นเราโกงตัวมาอกุนี่รู้เลยเอกเทศเนี่ยชื่อมาชาติทารุชินเราไม่รู้นอกมาปามาสร้างขึ้นเราโกงมาต้องขึ้นเราโกงมาตุสิกเทพมาตะกาเป็นมาเปียวเป็นโอ้ดาวที่เด็กคนตลกตันเลยจ้าชาไปเป็นสร้างโกงมาอกุเราไม่สร้างหลุดมาในสุ่มมา ทำไมพ่อเนี่ยยกดีท่าบีมาชิมาตาลิบุตรเป็นเป็นบีมาตุสามะทำไมด้วยกูชิมาตาลิบุตรตะเป็นเทวเทระหินโยเทระหินโยเทระชิมาตาลิบุตรตะวิเป็นเลขาเนี่ยทำไมอากงเตยเอาสาอากงลงอากงลงพุ่งปีบากงพุ่งปีบาชิมาตาลิบุตรที่ตนาละได้อปู อันดูมชีอปูอันดูมชีติดต่อตลอดพงปีปีเลยปีเลยอาคาพงปีปีเลยอาคาอนุโมทนาอนุโมทนาวิปัตนาเตียบุปโยรมีโอชายาโอรุดิมุยติมุยติมุยติมุยลักตีไลมุยลักตีไล ดุขติสสังดุขติสสังมุยติมุยติตุงเสตุงอาทุญญะโพยาตุงเสตุงอาทุญญะโพยาบุฑฺฑาปาตาติบุฑฺฑาปาตาติวิปัตตนาวิปัตตนาวิปัตตนาติวิปัตตนาติบุฑฺฑาปาตาบุฑฺฑาปาตาบุฑฺฑาปาตา โอดาปาตาโพธิญญ์โพธิญญ์สาลีบาสาลีบามิลีบาเมลีบาภูลีบาโกลีบายัปปาสิจินยัปปาสิจินติปาสิจินนิปาสิจินยิมปาสิจินยิมปาสิจินตัปปาสิจินตัปปาสิจินยัปปาสิจินอจุปา ติปลิกคุยวาไทยนิบาติปลิกคุยวาไทยนิบาข้ากูเพียวเพียวตาข้ากูเพียวเพียวตามันดูอินทรีย์เย็นเย็นเย็นมันดูอินทรีย์เย็นเย็นเย็นยิสิไม่กับจะเป็นกายิสิไม่กับจะเป็นกาข้องกูเดเรตาข้องกูเดเรตาสิกุนาวามาทาสิ ชัยเวชัยเวชัยเวชูชัยเวชัยเวชัยเวชูที่ใจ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 สิกขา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 สิกข
Shall we show? Shall we show? Young and
kha yong nan thuk kha yong nan thuk kha kwa yidu pa pa ma pa a thau pa yidu pa pa ma pa a thau pa yidu pa mya a thau yidu pa mya a thau uriya to da ban long do alo uriya to da ban long do alo จันทร์กันลาได้เป็นปฏิปรณาตุวิปัตตนาติยาโกอีนติปิเตตุอตุยจุตตะนาเมกาตาตะทิกะตะทิกะสังฆะจีโกขิเยเสตวินจะตะติปรณาตุปิเปเรอัตตะปัตตะตะอานาปานะติเปติเปสิกะเลปะติเป จองๆๆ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 ๆ
halu udonga luri go tatha luri go tatha luri amya jita kara ku ti ji o jita bibi tapo ni tatha la main ji akhan go tatha la etu me le la o ashi mini asuya mini akhan go tatha tha su tu ya khan da lo da pa lo lo a phi shi ma le Vasapriye dhamma priye netaka sumbhima tindyalaita ko ho hudha ko sumbhima dhakare etata pratata anapana ko sikla lepa shumatware dya adok dya thangyi dya ko sikli ku na wala ta shayye shu ti shu ti na ti mamye ti mamye mamye ra yogna anisa tida yogdeya tida nadeya tida namye tida na yogna anisa yogna anisa yogdeya nadeya paramattha diya anisa rukha nadeya vipatana diya paramattha vipatana pato jamme payare diya timpire leta timpire sikri ku diya ato diya tangi diya ka kuna timpire Tegar-tegaru, timbeling kui ka thangyi wa sada Jesus yu ima lak na chingwe shena ya de Dhamma mo aku lobe piro tapo tang thangwe shena ya de Nyamma no piora be Nyamma tapo po ติติสัมปันโนอุสสกายตะเตติเปตวาตะชิโคเมเจตะตะมีตาสุโลสิโยริโรตะโพธาเวมาติยะเวกิริตาตะอุปะทังเปลระติงปลิงคุยกาแทงนิบาเรคาโกจองเผ่องทาบามะโลอินทรีญญีนิบาเรตะไนโลชิ ยิสิไมกะปะสะเปกกะอุคองโกเตเตทาบาญาหมาสุโลเตเมเตกวะกวะตาลีสั่นจีโลชิโอแกงนีตะลาคะกุงนีตะลาเผ่งไลโปมะญองอะพะยาศีอะติงเปเรสิกลีโกนาวะมาทาชะยุยชะยุยชะยุยชู เบลูเลมิงนี่เรมชูบูซะกะจาปูเมตตาโพธาหิไงตะเตยเมตตาโพธาขินะเมตตาเตยมชูบูมิงนี่เรอุปติสสะสิทธิวิติสิทธิตัจฉันสิปิโตเรสิทธิงีโมเรสิทธิปัญญะสิทธิเอ๊ะถ้าจอง ชั่นเย่ชั่นเย่ชั่นเย่ชูชั่นเย่ชั่นปีมาชิโลชิยะโดไทไปตุ่ยมวยดาเดียชุบตัวเดบรอตีซ้อหลองตัวเดชั่นเย่ชั่นเย่
ဘလူးရှိရမှာလေကောင်းပြီသူများနာသူများနာနာကြောင်းမရှိရပါဘူးဘလူးရှိရမှာလေမိမိနှာခေါင်းမှာရှိတာမိမိနာကကြားရုံလေမိမိနာကကြားရုံသူများနာရင်ကြောင်းမရှိရဘူးမရှိဘူးဆိုတော့ခုနတင်ပြပြီတဲ့ဟိုရောဒီရောမကြဘူးတပါတဲ့နှစ်ဖူးနဲ့ကြားနေတဲ့ဒီခါလေးဖြစ်ဖြစ်သွားတယ်ဒီလိုဒီလိုမဖြစ်ဘူးရှာရဲရှာရဲရှာရဲရှူသူများနာကြောင်းမဟုတ်ဘူးကိုနာကကြာရုံလေကိုနှာခေါင်းမှာရှူတာကိုနာကကြာရုံလေရှာရဲရှာရဲရှာရဲရှူတီယုတ်တီနာတီမမြဲတီမမြဲမမြဲတော့ယုတ်နာအနိစ္စနှာခေါင်းမှာဥပတိပိတိတာသာတိတာလေတိတာဆုံးနဲ့ဘာနာဘာနိပါတိတာဟာယုတ်တရားတိတာနဲ့တိတာအစာတိတာလေဆုံးသွားတယ်ပိုက်ထဲမှာရောက်သွားတယ်ဝါယောလီလီပိုက်ထဲကလေရင်ပြီးလာတဲ့အခါနှာခေါင်းကတုံးပြီးမှဖြစ်သွားတယ်ပထမဝင်တဲ့လေကဤကနေထွေလာတဲ့လေကြောင့်နွေကနေပါကြောင်ပိုက်ထဲမှာတည်ဆိုးနေရင်ပြားတဲ့ကတည်ဆိုးနေတဲ့ပေါ်ပြီးမှထွေတဲ့ကနွေကနေထွေသွားတယ်ဝင်တဲ့ဤကနေဤရတယ်နွေရတယ်မရှိဘူးထိသွားတယ်ယုတ်တရားတိသွားတယ်နန်တရားထီးမမြဲတီးမမြဲမမြဲတော့အနေစယုတ်နာအနေစာယုံနာအနေစာယုံနာအနေစာဆူရာယုံရှင်နာမဟုတ်နန်ရှင်နာမဟုတ်ယုံနာအနေစာဆိုတာယုံပီသွားတာနန်ပီသွားတာယုံပီနန်ပီနိဗ္ဗာန်ပြီယုံနာအနေစာဆိုတာချုပ်သွားပြီဖြစ်တာဆိုဖြစ်တယ်လေချုပ်သွားပြီဒါကြောင့်ယုတ်ချုပ်နဲ့ချုပ်နဲ့ပါဟိုယုတ်တဲ့နေစာဆိုတော့ထိပြီးမှကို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 ကတည်းကယုတ်ကိုနဲ့ကိုနဲ့ပါဟိုယုတ်နာထိတဲ့ထိတဲ့ယုတ်နာနေစာယုတ်နာနေစာမမြင်သေးဘူးမြင်အောင်ရှုမယ်ယုတ်နာနေစာမြင်တိကာယဒိဋ္ဌိစင်မမြင်သေးဘူးမြင်အောင်ရှုရအောင်ယုတ်ပေါ်ပြန်ပြီးဆိုရင်ယုတ်ရုပ်ပရိဒီဟူပါမစနေတဲ့ယုတ်တို့ဤတီမှာဖောက်ပြန်တဲ့တော့ကြောင့်ယုတ်လို့ခေါ်တဲ့ယုတ်ပေါ်ပြန်တဲ့ဖောက်ပြန်တဲ့နာမ်မချမ်းသာမချမ်းသာတော့စဉ်းရဲစဉ်းရောဒုက္ခယုတ်ဒုက္ခနာမ်ဒုက္ခပေါ်စင်းရောပြစ်စုပန်တဲ့ယုတ်ဒုက္ခနာမ်ဒုက္ခဖောက်ပြန်တာကိုမမြင်သေးဘူးမြင်အောင်ရှုမှန်ယုတ်တန်ဒုက္ခမြင်ยากะธนาสิมันเย็นติบุเปียวชุเนยุยุนะดุขะยุนะดุขะยุนะดุขะหุยมาคะมโหพอเปญนะนะนี่ยุยุนะอนัตตะยุนะอนัตตะมันเย็นติบุเปียวชุเนยุนะอนัตตะมีติยุนะอนัตตะมีมานะတိတိစေမမြင်သေးဘူးမြင်အောင်ရှုမယ်ယုတ်နာအနိစ္စယုတ်နာအနိစ္စနိဗ္ဗာန်ယယုတ်နာဒုက္ခယုတ်နာဒုက္ခမေဖို့ယယုတ်နာအနတ္တယုတ်နာအနတ္တသစ္စာယမမြင်သေးဘူးမြင်အောင်ရှုမယ်တိတိသစ္စေတရားတို့တရားထိုင်နာကြရင်ညောင်းတာကိတ္တပုဂ္ဂိတ္တဣတ္ချနာပြဘောလာရှေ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 ရှုယုံနာဒုက္ခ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 ပွားဒုမာပောရာဒုတိယကုမာပောရာကုတိယဖောက်ပြန်လာရှိပြီဆိုတော့ပြင်းပြရမရှိတော့ယုံဓမ္မနန္ဓမ္မစကားပြောယုံဒုက္ခနန္ဒုက္ခယုံဒုက္ခနန္ဒုက္ခယုံဒုက္ခနန္ဒုက္ခ
ปุ๊บเปลี่ยนได้ไงงาเยมะป้องยาปูงาป้องยิงงานะเตะๆพ้อเปลี่ยนได้ไงไม่ย้วยอ่ะงาย้วยยิงมาแค่ยาพ้อเปลี่ยนเอาแต่ป้องยาแต่จาเจ้มางาก็งาเสียไม่รู้รอปูอุเบกขาชุโจปีเนี่ยนะล้วยพอเสยอยู่นะปิสุบันเตะๆอีกบ่าโลกะจีมาญาติมายกบ่ามายกติเปนิติเปนิติเปนิอมยอจีเป ตัวตัวดูยาดูยาดูยาโยสุสุปงเนี่ยเราเชื่อลีชอบยูเบียเลยที่เป็นเนี่ยยาชูชิเงสะแผ่นข้าข้าชอบยูเบียเลยละก้องได้เบียเนี่ยมาพิมายกับปามายลุยลุยดูเดียวเนี่ยตัวตัวดูยาดูยาดูยาโยโยสุปงเนี่ยเชื่อลีโยเบียเลย ลีมิวเปียเรนเบียมยาเยาปะดูแลปะทุยปุ๊บปุ๊บตีโซปุ๊บปุ๊บวายโยปุ๊บปุ๊บอาโปปุ๊บลีมิวเปียเรนอุปมาเดียอาโทเดียไทยนาจาลาบิสุเยโดประชาชนชื่อว่าชื่อสุยมาปะทุยปุ๊บ โอ้โหนี่แต่ดังกงการกงปีแม่ตุบุรีโป้งเนี่ยแต่ดังกงการกงเด็กบางเวียนซานแม่ตัวปุถุยโป้งขี้อ่ะเด็ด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 อะไรปุถุยโป้งขี้เด็ดอะไรลูกชี้เงาโป้งแทะปุถุยโป้งขี้เด็ดอะไรลูกชี้เงาโผล่มาต้องมาเต้นอะไรออกมาอะไรกุ้งไก่อะไรจีนอะไรแซ่อะไรเนี่ยขันย้อนอาซา ยองดาเลยองดาสูงดาเลยสูงดาบีไปดูเลยไปตีตีเลยตัวตัวตองตะตองตองชี้ชี้ตะตองขนาดชี้ตะตองถึงชี้ตะตองสูงตะลูกพ่อเปลี่ยนอะไรสูงดาเลยวันนั้นเนี่ยสูงดาเลยไอ้ที่ลูกพ่อเปลี่ยนนี่สุดเนาะสุดสุดว่าเตรียมยาเคบีเตรียมไม่ใช่หรอกตู้มาปอดาตู้เดียวกูมาปอดากูเดียวไปที่พ่อเนี่ยเด็ดดังกงการกงเนี่ยแบบนี้สมัยตัว เดี๋ยวถ้าเราจะอะไรพูดพูดคิดเด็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 ด
ဘုရားရှင်ကပရိသတ်ဥပါဒေဘုဘုချုပ်ဆုံးတာလေးဆိုတော့အမတ္တခင်မာနိရောဓနိဗ္ဗာန်ပဲအဲ့ဒီလိုပထဝီဘုဘုကြီးဆုံးသွားပြီဆိုတော့ကျန်တည်တနာကပါနောက်တစ်ပြုံးပြောပြတယ်ဆိုတော့ဝရဏနိရောဓနိဗ္ဗာန်တွေ့နိရောဓနိဗ္ဗာန်ချုပ်ဆုံးတာလေးဆိုတော့အမတ္တခင်မာနိရောဓနိဗ္ဗာန်ပဲအဲ့ဒီလိုပထဝီဘုဘုဆုံးသွားပြီဆိုတော့
อันนี้แหละแต่ตอนนี้อภิเษกแต่ตอนปวงคุณแหละแต่ตอนทวิตก็ยินเสียงชักเลือดตัวนี้อภิเษกแต่ตอนนี้อันนี้เราชุบซุ้มตัวเนี่ยตุริยาอันนี้แหละแต่อภิเษกแต่ตัวนี้อันนี้เราชุบซุ้มตัวเนี่ยเชียงอ่ะขณะกูจีอ่ะชุบซุ้มเนี่ยเชียงปอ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 จีจีเนี่ยยินเสียงเนี่ยน่าจะจีจีเนี่ยเพียอัตตาอันนี้เรียกว่าผิวผุยว้าวินอะไรผิดเด็ดเลยไม่รู้จะมาชุบซุ้มมาชุบซุ้มขีดลงอ่ะนั่นลงตัวนี้อ่ะเราบ้านเราทำอะไรได้ยากกันนะอุป
ပြမဘုံနဲ့ဆန်းနီဆန်းနီဆန်းနီပြမဘုံနဲ့ဆန်းနီဆန်းနီကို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 နဲ့ခဏကြီးကိုဘိုးအဲ့ဒါကြောင့်တောင်ထေကတော့တပတ်တိဖို့ပြညာမဝေးမနုဿလူသားတွေလုံတမညာ
dukkha witti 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 tu do da da ti pho pinya phin thu thwin ma ti de yo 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 ni ma yo de no patui bo o ti so bo o pa yo bo o bo o ti pya lo pi twa de ka to o pe chan lo de a o bo a bo su ra a si ri be อาโทเตยไทจาจาจาลาบิสุตุมาปอราตุเตยโกมาปอราโคเตยจาลาบิสาอาปุโพเงเตตะโกกะโกปิเมตุไนปันเวสะมะโตตะคาเรคะนะโกอะโกอาโพสะยีรีเวนะยีรีทึทึทึชุยรีมีรีนะคงเทกะปะสะเทกะมีสิเตยะยีรีทึกะอุคะมายอ ตาเย็นปัดติโจนี่ตะโกลงยีรีถุยถุยนี่ถุยนี่ได้อาการเย็นแผ่มายีแผ่ที่มาเจ็ดๆๆสุดมาเลยเจ็ดพูดอะไรอติชูโลเมียอ๋ออติชูพวกเมียตะโลคิดไคมาเจ็ดๆยีผิดเลยเอ้อสอๆลงมาติเปียเขตบีบีตุมาปอราตุติยาโหมาปอราโหเตยาดิโลพอกเปลี่ยนน่ะปอไปซินดอปิ้นเตียไม่ใช่หรอกยุ ธรรมะนันธรรมสกาเปียวยุคะพ่อเปียนันธะทุกข์ยุคะทุกข์ยุคะทุกข์พ่อเปียนายะปวายะเปียนเปียนเปียนติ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 ยุคะทุกข์ยุคะทุกข์ยุคะทุกข์ยุคะเอติโลพ่อเปียนาจีโกปวายะปวายะปวายะตองซงตะโลยินพัดมาจัดทาอสจัดทาเลยจัดทาเดียวชุบซงตัวเลยชุบซงจัดทาเดียว ชุบซงตัวนี้สรชอกันนี่อีกันเนี่ยเนี่ยกันนี่จิจิลิลิขณะกูจะป๊อกๆป๊าๆจิจิลิลิป๊อกๆป๊าๆนี่ผิดตัวดิอตาอิอตานี่อตานี่ไม่ติดไม่ตาเกิดขึ้นเลยเนาะอตาอิลิเนี่ยผิวคุยวาวินนี่ป้าจองเนี่ยสุดๆอติเปียคือบีเนี่ย มาชูสงเกณฑ์ว่าตาตาตาจะลบตัวตาบอกที่ตาเสกตาตาตาเสกไปจบนั่นลงด้วยอย่างเช่นแม่แม่ที่นี่นี่จบจบนี่เพื่อจะชูสงอะไรตาตาไม่ใช่ตัวนั่นลงด้วยฮะพิมพ์คุยตัวตาเนี่ยพิมพ์เด็ดตัวคุยเด็ดตัวนี้พิลาเลยแล้วชูสงตัวนี้สำหรับลงตามาพบกับพี่อ่ะเป็นตัวบี ชุบซูตัวเนี่ยตัวอันนี้เนี่ยตัวอันนี้เนี่ยตัวปัวคุณเนี่ยตัวนี้ที่เราปกติโซ่ดีนะอัตติงาเสนาชอบเสด็จลุกแต่แต่ปกติอาชิมาตายปกติอาเปียเลยส่งกองกองมาชิมันยังชิมันยังชิมันยังอาจารย์เปียอาจารย์เปียอาจารย์เปียเอาเปียเลยอาจารย์โลบะ นาดิวโตตมุริยะเทศาจอมุ่ยติทุกขะเทศาอจองตมุริยะเทศาจอมอจูมุ่ยติทุกขะเทศาอจองเมฆะเทศาจอมอจูนิโรธเทศาอจองเตอจูติยะและเปียไล่แต่เอาข้ออุสิโนปุถุสีโมดอปูโตตัปปะเมฆะกะปะติปุตติวะเอ อะไรอาคมาชิมาตาลิปุตตะตุโกปิสุกนาสิญจิเยอะกาปุตุสีอันเวปัตตวาปิมังงาโหตโพยุตโพเนโมพิตโพตวาตโพโหตโพริโอติตวาเรกาปัญญาเนพิตวาเรกาตุวาปุรุเสนเนปัตตวาเรกามาปุรตวาโตเมสุปิมาชิมาตาลิปุตตะตะปิกุเกมิมาจวาเร ทีบีโรไลโปเปียซีทีบีโกแทนนี่มาชิมาตาริปุราชิมาจวาจวามีจีจีดอจีดอมีจีมีจีกะเลยโยจีดอมจีกะเลยโยมีจีกะเลยโยจีดอกะเลยโยโยเนโยจินทีมติมติตาโยติตานะ มติตาโยติตานะมีจิจิจองจิจองมีจิทิฏฐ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 ิ
มะเมราอนิสสะยุคนะอนิสสะยุคนะอนิสสะยิจิจิตอภิเตติธัมมะเมติเตติธัมมะเมมะเมราอนิสสะมะเมราอนิสสะยองยะธัมมวะระจองตุลาโตอคาสิกขิโกนิสสินามาทามีตัญจาตัญจาตัญญะสิกขะสิกขะอนิสสะอนิสสะอนิสสะปวงโมโตกาสิโตอคา ကတိကာတိဟာလူတက်ကုန်ရရှမတာရိပုတ္တလည်းကိုတော်တော်ဝီးတော်ကအခုတပိတ်ပြီးတော့ပြန်တော့ငါတော်တော်မယ်ဆီမရှိမတာရိပုတ္တလူစုညာနာပြီးတဲ့တရားလေးကိုပဲတရဆတ်မြေရနှလုံးသွင်းနေတော့သန္တကတတတိကာတတတိကာအဲ့လို ဘဝတပိမတော်တယ်ရှင်မာတာရိပုတ္တရာဝိရအခါသူလည်းတော့ကိုလေမတူအေသူချစ်စရိရှိပြန်သွားတယ်တိပင်းအောက်မှာအပေါ်ကမဲမဲကြီးတစ်ခုကျလာတယ်အနာရောက်တော့ကပါပြတော်ဘွားကြီးဖြစ်သွားတယ်ဘွားကြီးဟာခုနတော်တာပတိမဲ့ကိုတော့ပဲဖြစ်သူတည်ရရတယ်ကိုတော်ကြီးရရတယ်ဒေါတတိခာအကြီးကိုပြပြန်ပြန်ခွေလိုက်တာတခါတည်းတူလို့ပြည့်ကြီးတယ် နောက်ပါစအတိတ်ရှိရင်တည်သွားတယ်တည်သွားပြီးပါကြောင့်လဲဆိုတော့သူရောဘာရရောဒါလို့စီရောပိကုတ်တာရောတုပ္ပါဘုဒ္ဓရောသူတို့ရေးရောဟာဟိုးတုံးကဘီရရှင်မှာအမှုထမ်းခဲ့တယ်အမှုထမ်းခဲ့တယ်အမတ်ကြီးလေးရောဖြစ်ခဲ့တယ်ဒါကုနာ นามิริเฮียมจีปะปิดิไอ้นี่เลยอ่ะตรุยืนรู้เปาะผู้สมมามยุเตะมยุตมีเตะออกมาตัวเลยไอ้มาวีเนี่ยมาตรุสิจักเปาะปิดิแล้วก็ไปสังเปิ้ลฉินน่ะก็มยุตมีอันเดเพียงมาจูรู้ผิดที่สวยมากตักปลายเตะนี่คราวนี้จะรู้มยุตมีอ่ะสุจองได้เตะ ငါကိုအာရပါရပြောပြီးမှငါကိုတတ်တယ်ငါလည်းဒီလိုဘွားတိုင်းဘွားတိုင်းဘွားတိုင်းတက်ရတတ်တယ်ကသူတက်ပါတက်တယ်သူဖြစ်ပါစေလို့ဆုတောင်းတာအဲသူအပင်ဘွားရောက်တော့လည်းဆိုဘလူဘွားရောက်သွားတယ်ဘလူကတက်ပင်ပေါ်ပါလေရှင်မတာဘုရားလည်းပြန်တဲ့အခါဘွားလိုဖန်ဆင်းမှခွတ်တတ်တယ်ဘွားခွေးလို့တရားတယ် သူတင်ရှင်ရှန်တာပြတဲ့ဘာရဒါလို့စီတဲ့နွားခွေပြီးမှတရားတယ်တုပ္ပဘုဒ္ဓတော်တော်ပန်တဲ့နွားခွေခံမှတရားတယ်ပိကုတ္တအစိုးရဘယင်ကြီးရောဥပဒနာတရားဖျားရှိမှလားအထုတ်တယ်အနာဂါမိမေနာကမေဘုဒ္ဓတော်နွားခွေမှတရားတယ်အဲဒါကြောင့်တုတ္တုံချမ်းရအချုပ်ကစနိတိတပိတ္တပါကံ ดูเบี้ยเสนาจูเป็นเลยตุ๊กตุ๊กใจอาจูวินิงาใจอาจูอ๋อตาดีเกนาตัมปาดีทาจิโนเวเปียวนี่ปาเนาะอภิธรรมคุณใจอาจูก็เนาะบ่ดีเนี่ยเทศาลีบาเปอ่ะยาที่อันน่ะปริตตะอปองโดอาจารย์ปิอุปมาอีดาสุตะเปเสนโยตะเป ສິນຍູນີຕະເພດຍານາປິຕາປອງໂລໂຈຈາໂຄຈານາຈາຍະຕົກຕັນທິຕະນາດຽາກອງສີມະມະນຸດຕະປານາດິປາຕະເມພຸຍະຕົກຕັນທຸໂມຕະຕະດິກະດຸດຕະອະກອງຈີໂຕດາຕັນດີໂຕຍະຕົກຕັນທິຕະນາດຽາໂກໂກຍະສໍພິຍາວິລຸດໍລະປົ່ງນາຍໍໂຄຈາໂລມຕົກກະບາດຽາກູຈິນສາແດດຽາ မဘာတိလာတရားကိုနောဩကာတအကြောင်းမတိတိတဲ့အတွေ့အကြုံမတိတိတဲ့အတွေ့ကိုမေတ္တာရှိသံကရုဏာတရားဖြင့်မနုဿာနာတိပါဒမေဖို့ရတုတ်တန်တိသနာတရားတရတိကောတုတ်တန်တိတရားတိသနာတရားကိုပုထုစီဘောအမအရိယဖြစ်သွားတဲ့တုတ်တန်ကိုမေတ္တာရှိသံကရုဏာတရားဖြင့်
Kong Swam Dui Din Pya Kepa Pi Do En Tati. Mayam Panditam Mayam Panditam Ravadadu Padu Mosanataya Tanrava Sina Tuka Pongu Matu Yavadi Chicho Malava Kami Sakam Lua Kama Pli Sakam Kachala Tatai Dua Yung Chicha Pamali Pia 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 Tanaya Ragamatu Mayuti Nanu Lesson Yashiko Puso Puma Sobro Yato Kamukudo Putu Sinbo Adu Tata Mama Oriya Pitore Tokanti Tanatiaro Kuvatana อดุงกนิสุโลกัปปะระนังตัจฉามิเปมามิโมนะเมลีนะลานะนะกะกรุงกุมะยะกันตะทุตะนะยะกุจิสิตัจฉายะกุตุอะมิยะกุตุอะมิยะกุตุอะมิยะเปวิอีกอมกุตุโดจองพยาธิโดโดสุยิเดมิยุรินิจาโตสุยิเดมิยุรินิจาโตเปมาบุงนิเสนะปิฉอกะนุบงเปรีบงโตเสะตะบงสิจาวะลากะปะอะนันตะสุยิรุโกกุตุอะมิยะกุตุอะมิยะกุตุอะมิยะเปวิมาอี วิธีตัดโดอธุรพิมพ์เมื่อจุดแรกจะเอาตัวอาศัยในเตยเลยที่สิริเพกการีเป็นลูกของตัวเราที่เราได้เจอกับตัวจริงจริงนะยกุชิเซตุนชายกุตุอันยาบุตุอันยาบุตุอันยาปีเวงไงทุ่มมาทำพิธีรองกุตุกุตุกิริทันเลยจ้าตัวกุตุกุตุกิริทันเลยจ้าตัวมีโบชิมีเอาชิจิโบชิจิเอาชิกอบมาชิโอคอมีเอาชิชิจินะจ้าจ้าตัวนี้ดีกว่าตัวแต่ตัวว่า ถ้าดูว่ามีอะไรกุฎอันนี้กุฎอันนี้เป็นยังไงมีมาปีอิงกันแล้วปีปีด้วยปีป้าทุกเศรษฐกิจจะว่าแล้วก็ว่าเนี่ยนะยุคชีวิตเนี่ยชีวิตข้างหน้ามันเนี่ยเดี๋ยวป้าตัวก็ป้าตาถ้าดูว่ามีอะไรยุคชีวิตตัวเชื่อกุฎอันนี้กุฎอันนี้กุฎอันนี้เป็นยังไงยิ่งทุกข์มากกว่าบุยกองเนี่ยตัวนี้นะครับมีบางงี้กองเนี่ยเป็นคนดูมีบางตาบางเนี่ยเป็นชิ้นเป็นบางเนี่ยเยอะเลยตัวนี้เชื่อมาดูดิ พิชิเนี่ยพอเราแน่ด้วยตัวนี้ตัวจางเนี่ยพิมารด้วยตัวนี้พิมังคุดตัวเนี่ยคุดตัวเนี่ยพิมีมีบูดดอกยูกันดอกดอกที่ดอกละดอกชีตรีนัดดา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 โอ้โหก้าวรูปไปก้าวรูปอะไรแบบนี้วิชาชีตัวก้าวคุดตัวเนี่ยคุดตัวเนี่ยพิมีมาอีมีมาปีอิงกันปีปีด้วยปีป้าตรงเสด็จบุกเสด็จจาวลากับป้าอันนั้นดะ ปะมรณะอโลสงโตติสงตัวจะตัวดูมิวบังสงบาตานิสงติสงตุดูโกมาเจอมาละจะที่ตัวตุรุวะกุตุอัญญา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 ปิวิงไอกุตุอัญญายาจายุลุชันตานะชันตาเพมาชันตานิปันชันตาชันตาตุตายาสิจาปาติวโนติอิคมปุตุโรจาวัตตงตรีอิมีปันตุนะเต็งเลต้อง อุทิศตัวมีสองเนตตาที่อุทิศที่อภิเษกที่ตัวที่สี่ตัวที่ละกุตุอเมียกุตุอเมียกุตุอเมียยุโรปุจจาปะปุโรตาลุตาลุตาลุติโกปะปุโตโรจาปุโตอเมียกุตุอเมียกุตุอเมีย ยุติดุยยุตาดุยตะระวาเรนะทิวาเรนะเพียมารีฉันตาเรเดพิยาตตนาชิโลชิเนเดระจองรุคณะสงฆ์อากาพิยาตตนาตันเพียงสุตตองยะอองสุยอง
Buddha, Buddha, Buddha,